అరబ్ దేశం కూడా మన తెలుగు వారిని చూసి ఓరి తెలుగోడా నువ్వు నా దగ్గరికి బ్రతకడానికి వచ్చావు అనుకున్నా, కానీ ఎంత మందికి నువ్వు బ్రతుకునిస్తున్నావురా అంటూ సాహో తెలుగోడా అని అప్పులు పడేలాగా గర్వించేలాగా మన తెలుగు వారు చేస్తున్నటువంటి కార్యక్రమాలన్నింటికీ కూడా మనస్ఫూర్తిగా వాళ్ళందరికీ కూడా అభినందనలు తెలియజేస్తూ మరొక్కసారి మన వరప్రసాద్ గారికి గల్ఫ్ జనసేన కువైట్ నుంచి హృదయపూర్వక జన్మదిన శుభాకాంక్షలు. వరప్రసాద్ గారు మీరు నిండు నూరేళ్లు ఆయురారోగ్యాలతో అష్టైశ్వర్యాలతో సిరి సంపదలతో చల్లగా ఉండాలని మనస్ఫూర్తిగా కోరుకుంటూ వన్స్ అగైన్ హ్యాపీ బర్త్డే. సంతోషం ఉంది సార్, మీ ఆశీస్సులు అందించి అదేవిధంగా ఎన్ఆర్ఐ ఎంఆర్పిఎస్ తరఫున మా రెడ్డిశేఖర్ అన్న గారికి అదేవిధంగా కాంచన అన్నగారికి మా సోదరునికి హృదయపూర్వకంగా అభినందనలు తెలియజేసుకుంటూ చిరు సత్కారం. సంతోషం ఉంది సార్, థ్యాంక్ యూ సో మచ్ సార్. అదేవిధంగా